ভাই, রাতারগুলর রাস্তাটা কেমনে দিয়া? আপনারা কুন জাগাত্তন আইছইন? আমরা আইছলাম ভাই বাক্কা দূর তনে, অনো হুনছিলাম রাতারগুল কেনো, এর লাগি আইছি দেখাত আর কি। ইনো বুলে বাক্কা সুন্দর জাগা আছে আর কি, দেখার মতো জাগা। তো ভাই, রাতারগুল বাদে যাইবা, আপনে সুজা যাইবা, বুঝছইন নি? সুজা গিয়া সামনে গিয়া একটা বামেদি রোড পাইবা। রোড পাইয়া ভাই, অনো একটা বড় বট গাছ দেখবা, ও বট গাছর বাইরে একটা রোড পাইবা। তো অনো বুলে নৌকা উকা আছে দেখার মতো, বুলে বাক্কা সুন্দর জাগা। ওই, অখন তো পানি নাই ভাই, নৌকা উকা পাইতা না। হুকাই গেছে না কিতা? হুকাই গেছে। আচ্ছা তে ভাই আই, আপনারে খুব ভালা লাগলো। তা তো রাতারগুল যাইতো, আইছে স্টেডিয়াম। অখন বহুত দিন পরে পাইছি বললা। দেখি কুনবায় যাই, তারে কাম লওয়া যায়নি। ভাই, ভাড়া কত? ভাই, 100। অত টেকা কেনে বা? অন থাকি অনো আইলাম এক জাগা থাকি, 100 টেকা কিতা? এটা সিলেট শহর তো, এর লাগি কিছুটা বাড়তি। ও কিতা কও ভাই, ইখান সিলেট না লন্ডন বা? ভাই, সিলেটে তো দাম। ই কিতা কও ভাই, ইটা সিলেট না, ইটা বেশি অই যায় রে বা। আমরা তো টাউনো ইটা অত টেকা ভাড়া উড়া কুনু সময় জানি না বা। আমরা গাঁওত তো 10 টেকা দিয়া আই। 90 টেকা দিলাম। আমরা গাঁওত 10 টেকা দিয়া আই বেটা। না ভাই, 90 টেকা দিলাম। ওরে রে বা, রাখো। না ভাই, ওই তো না ভাই। তো নাই, যাও রে। দেখলায় নি কিতা করলো? কয় 100 টেকা ভাড়া। গাঁওত তো লাগানো হয় না। আজকে মনে হয় মামা ওই দিব বললা বললা। আজকে বড় ভাই আইছে ডাক্তার করি। আজকে পাইলে বাড়ির টেকা পাঠাই দিব। পাইলে তো ভাই। ভাই বললা। আমরা রাতারগুল আইছি নি, কুন জাগাত আইছি? ইখান তো বুঝরাম না বা, রাতারগুল তো কইলো ইতায়, আইলাম তো ভাই দিবা। ইনো তো খালি দেখি চা পাতা, হুনছি রাতারগুল চা পাতা নাই। না, ইটা কিতা চা পাতা নি না? ইটা তো চার বাগান দেখা যায়। আমরারে কিতা ভুল অ্যাড্রেস দিল নি? বুঝরাম না রে ও। অখন ঘটনা অইলো, ইতায় মনে হয় আমরারে ভুল অ্যাড্রেস দিলাইছে, বুঝছো? ও তো দেখরাম বা, জিও, কিতা নাই। যে বড় গাং বা ইখান। না, ইগু গাং নায় বে। ওই, ওইখান তো গাং বা। আমার মনে হয় যে কইছে না নি, হুকাই গেছে, অখনো মনে হয়। ও ভাই, ইখান বুলে রাতারগুল আছানি? না ভাই, এগু রাতারগুল না। ও কিতা কও ভাই? আমরা এনো রাতারগুল কইয়া আনাইলো বা এরা। আমরা ও অন্য গেইটো এক ফুয়ায় কইলো যে ইখান বুলে রাতারগুল। আসলে বা, ইটা কুন জাগা বা ভাই? কও রে বা। এটা কত চা বাগান ভাই? ইটা কিতা আমরার লগে ভুল ঠিকানা দিল নি বা? বাটপারি করলো না কিতা ইটা আমরার লগে? গাঁও থাকি ফগা আইছইন রাতারগুল ঢুকাইতে। গো ভাই, গো। মনা ভাই, ইতা মনে কয় ভুল অ্যাড্রেস দিছে আমরারে। ওই আজকে মালা অইলো যে ইখান রাতারগুল নায় রে বো। চলো রে বো, আমার কিলা লাগের ইখানো। আসলে আমরা বারাই যাই, লগে ইতা টেকা পয়সা অইছে নাই, কিন্তু জিনিস আছে তো, ইতা মূল্যবান, ইতা গাঁও তনে লইয়া আইছি, আর লইয়া যাইবো গি। আইও রে বো, যাই গি, রাতারগুল দেখা। ও ভাই। ভাই, ইটা বললা দেখাইছিলাম না, আমি বলতে কাম লই লিছি। কাম লই লিছো নি? জি ভাই। কিতা মিলছে ইটার ভিতরে? জানি না ভাই, দেখছি না, আপনি তো দিয়া দাও, কাপড় দিয়া। রাজকুমার মরি গেছে। বাবা। বালা কাম করছে রে। তোমরা বালা। তোমরা কামর মানুষ। আচ্ছা, তোমরা কামর মানুষ, তোমরা খরচ পাতি দিমু নে। আচ্ছা, তোমরা ফাইনাল, আমরার লগে থাকবা। ফাইনাল থাকবা সব সময়। আর অইলো গিয়া, ইতা অইলো গিয়া কত বড় মফিজ অকল দেখরায় নি। ইতারে কয় বুলে, ইগু বুলে রাতারগুল। দেখো চাই, অন্তন এয়ারপোর্টর রাস্তা দেখা যার। ইন্দা কি স্টেডিয়ামর রাস্তা দেয়া কয় রাতারগুল? রাতারগুল। ইটা তো আর অইতেও পারে না। আর অইতেও পারে না ইটা। ওরা দিয়া একটা বললা মিলি গেলে। আর তারারে টেকা উকা দিলে তারা তো আচ্ছা, তুমি তাইন আমার লগে সন্ধ্যা পরে আইয়া দেখা করিও, বুঝছো নি? সন্ধ্যা পরে, আচ্ছা। আচ্ছা। ইয়া, আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। সন্ধ্যা পরে দেখা করমু নে ভাই। ও বা, আমরার ইতা এলাকাত তো বালা মানুষ আইয়াও তো দেখা যায় ই এলাকার বদনাম অর, বুঝছো নি কিতা কইছি? অখন বালা মানুষ আয়, আইয়া দেখতো চায়, চা বাগান টাগান এই সেই। ও, না, আনিয়া এক পার্টি আছইন ছিনতাইকারী চুর, ওতারে জিকাইলে সারাদিন তো ইতা পড়ি রইন নেশার গুরু পড়িয়া, বুঝছো নি? ও ভাই, আমারও খানো আইছি, তাইলে অয়, অনেক সময় লইয়া আয়, বাইরের জায়গা থাকি মানুষগুলা আয় দেখার লাগি। তো এক সময় কইব শ্রীমঙ্গল, রাতারগুল, ওতা হতা কয় আর কি। তো এইগুলো একবার একটা পদক্ষেপ লইয়া আমরা যুব সমাজ বওয়ার দরকার। ও আর কিতা করবা, ওগু তো যত তাড়াতাড়ি পারি আমরা ওগুর ব্যবস্থা নেই, কারণ আমরা ছাড়া তো আর ইনো মাতরা নাই কুনুগু।